మమ్మల్ని రక్షించు. ఈ రోజు మా అందరి కోసం యేసయ్య నీ రక్తాన్ని చిందించి మమ్మల్ని ప్రాణముతో జీవముతో మమ్మల్ని మరొకసారి నీ సన్నిధిలో ఉంచి ఉన్నావు. నీకే స్తోత్రం, నీకే ఆరాధన అంటూ సంతోషంతో ఆనందంతో ప్రభుని ఆరాధిస్తాం. రెండు చేతులు పైకి లెప్పి చప్పట్లు కొడుతూ చిరునవ్వుతూ నవ్వుతూ నవ్వుతూ కుడి వైపు ఎడమ వైపు ఒకసారి ఊగుతూ చిరునవ్వుతూ మనకి నూతన ఆలయాన్ని ఇచ్చిన దేవాది దేవునికి, మన జీవితాలను నూతన కార్యాలు చేస్తున్న ప్రభుని స్తుతిస్తూ మహిమపరుస్తూ చప్పట్లు కొడుతూ సంతోషంతో పాడతాం. రెండు చేతులు పైకి లేపి The Lord is with you. And with your spirit. A reading from the Holy Gospel according to St. Luke. Glory to you, O Lord. The Lord said to the 72, Into whatever house you enter, first say, Peace to this household. If a peaceful person lives there, your peace will rest on him. But if not, it will return to you.
Stay in the same house and eat and drink what is offered to you, for the laborer deserves his payment. Do not move about from one house to another. Whatever town you enter and they welcome you, eat what is set before you. Heal the sick in it and say to them, the kingdom of God is at hand for you. The Gospel of the Lord. Praise to you, Lord Jesus Christ. Your response is, happy are those who fear the Lord. Happy the man who fears the Lord, who greatly delights in his commands. His posterity shall be mighty upon the earth. The upright generation shall be blessed. Your response, happy are those who fear the Lord. Wealth and riches shall be in his house. His generosity shall endure forever. He dawns through the darkness, a light for the upright. He is gracious and merciful and just. Your response, fear the Lord. Well for a man who is gracious and lends, who conducts his affairs with justice, he shall never be moved. The just man shall be in everlasting remembrance. Your response, those who fear the Lord. An evil report he shall not fear. His heart is firm, trusting in the Lord. His heart is steadfast, he shall not fear. Till he looks down upon his foes. Your response, happy are those who fear the Lord. Lavishly he gives to the poor. His generosity shall endure forever. His horn shall be exalted in glory. Your response, those who fear the Lord. The Son of God, Lord of heaven and earth, made his home among us. With thankfulness and gladness, let's call upon him, saying, stay with us, Lord. Stay with us, Lord. Lord Jesus Christ, by your life, Mary and Joseph, you sanctify the life of the hope. Dwell with us in our hope, so that we may have you as our guest, honor you as our head. Your response? Stay with us, Lord. In you, every dwelling grows your holy temple. Granted, those who live in this house may be built up together in the dwelling place of God and the Holy Spirit. Your response? Stay with us, Lord. You taught your followers to build their houses upon solid rock. Granted, members of this family may hold fast your teachings and free of all discord, serve you with their whole heart. Your response? Stay with us, Lord. You have no place to lay your head, but in uncomplaining poverty, you accept the hospitality of your friends. Granted, through a help, people who are homeless may obtain decent houses. Your response? Stay with us, Lord. Our Father, who art in heaven, hallowed be thy name, thy kingdom come. Thy will be done on earth as it is in heaven. Give us this day our daily bread. Forgive us our trespasses, as we forgive those who trespass against us. And lead us not into temptation, but deliver us from evil. Let us pray. Lord, be close to your servants who move into this prayer hall today, and ask for your blessing. Be their shelter when they are here, their companion when they are away, and their welcome guests when they return. At last receive them into the dwelling place
you have prepared for them in your Father's house, where you live forever and ever. Amen. The Lord be with you. And with your spirit. May Almighty God bless this beautiful prayer hall, the Father, and the Son, and the Holy Spirit. Amen. ఇప్పుడు మన ప్రొవిన్షియల్ గారి నుండి ఫాదర్ జేసు గారిని దీన్ని ఈ రిబ్బన్ కట్ చేసి దీన్ని ఆవిష్కరించవలసిందిగా కోరుతున్నాం. అందరము తప్పట్టుకోవడం నూతనంగా నిర్మింపబడినటువంటి యొక్క ప్రేయర్ హాల్ను దీవించమని మన ఆర్చిబిషప్ గారిని దీన్ని ఆశీర్వదించమని ఈ పవిత్ర జలాన్ని ఇక్కడ చల్లి దీన్ని పవిత్రపరచమని వేడుకుందాం. వర్షం ఆశీర్వాదం కురిపించు యేసునాదా, పరలోక వర్షం ఆశీర్వాదం కురిపించు యేసునాదా, దేశ విశవ సోప్రెసింగ్ దిస్ ఇస్ ద ప్రామిస్ Shabby seasons refreshing sent from the Savior above. Showers of blessing, showers of blessings we need. Mercy drops round us are falling, but for the showers ప్రవేశించండి అందరూ, స్వాగతం సుస్వాగతం యేసు నామములో. మీ బ్రతుకులు పాపమా కలకలా, నీ హృదయంలో బాధలా కన్నీరా. నీ బ్రతుకులు ప్రవేశించండి అందరూ, స్వాగతం సుస్వాగతం యేసు నామములో. ఆలయంలో ప్రవేశించండి అందరూ, స్వాగతం సుస్వాగతం యేసు నామములో. ఆలయంలో ప్రవేశించండి అందరూ, స్వాగతం సుస్వాగతం యేసు నామములో. ప్రభు యేసు మాటలే పేద విధవా
జీవ వృక్షముగా ఫలించాలని పేద విద్య పలికెను. ప్రియమైన సహోదరి సహోదరులారా, ఆ ప్రభువు మనకు వెలుగు, నేను వెలుగునై ఉన్నానని ప్రభువు చెప్పి ఉన్నారు. అదే విధంగా ఇప్పుడు ఈ సమయంలో మనం ఇక్కడ ఉన్నటువంటి దీపం వెలిగించడం ద్వారా ఆ ప్రభువు మన మధ్యలో ఉన్నారని, ఆ ప్రభు యొక్క వెలుగు మన జీవితంలో ఉన్నది కూడా మనము తలుస్తాం. కాబట్టి ఈ సమయంలో ఇక్కడ ఏర్పాటు చేసినటువంటి ఈ ల్యాంప్ను వెలిగించమని ఇప్పుడు మన ఆర్చ్ బిషప్ గారిని వేడుకుంటూ ఉన్నాను. అదే విధంగా ఫాదర్ ప్రొవిన్షియల్ సుపీరియర్ గారిని, మరి యూజీ రెడ్డి గారిని, మరి ఫాదర్ జోసెఫ్ గారిని, మరి వెలాంకని గారిని కూడా ఇక్కడ స్టేజ్ మీదకి వచ్చి వీటిని వెలిగించమని వేడుకుంటున్నా. ఈ వెలుగు దేవుణ్ణి మనకు సూచిస్తూ ఉన్నది. ఆ దేవుడు వెలుగై ఉన్నారు. కాబట్టి ఈ వెలుగును చూసినప్పుడు మనము ఆ దైవాన్ని మన మధ్యలో చూస్తూ ఉన్నాం. ఇప్పుడు మనం ఆర్చ్ బిషప్ గారు దీన్ని వెలిగించి ఉన్నారు. ఇప్పుడు గ్రెగరీ రెడ్డి గారు దీన్ని వెలిగిస్తూ ఉన్నారు. వీరు ఈ స్థలాన్ని ఈ సొసైటీకి, మా డివైన్ వర్డ్ సొసైటీకి అప్పగించి ఉన్నారు. కాబట్టి వీరు దాతలు. వీరికి ప్రత్యేకంగా మన అభినందనలు తెలుసుకుందాం. ఫాదర్ ప్రొవిన్షియల్ సుపీరియర్ గారు ఈ యొక్క భవనం నిర్మాణానికి ఎంతగానో సహకరించి వారి హయాంలో దీన్ని పూర్తి చేయగలిగి ఉన్నారు. కాబట్టి వారికి మనం కృతజ్ఞతలు తెలుపుకుంటూ ఉన్నాం. ఫాదర్ జోసెఫ్ గారు డివైన్ మర్సీ సెంటర్ డైరెక్టర్ గారు. కాబట్టి వీరి సమయంలో ఇది దినదారి అభివృద్ధి చెందుతూ ఉన్నది. కాబట్టి వారిని అభినందిస్తూ మనం వారికి కూడా మనం చప్పట్లు పెడదాం. విశ్వాసం లేనట్లయితే మనం దేన్ని సాధించలేము. విశ్వాసం యొక్క పాత్ర చాలా గొప్పది. ఇప్పుడు విశ్వాస తరఫున మిసెస్ బెలాంకని గారు దీన్ని వెలిగిస్తూ ఉన్నారు. ఇప్పుడు మనము మన దివ్య పూజా బలిని ప్రారంభిద్దాం. పితా పుత్ర పవిత్రాత్మా నామమున మన ప్రభు అయిన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమ పవిత్రాత్మా సహవాసమో మీ అందరితో ఉండునుగాక. క్రీస్తునాథునియందు ప్రియులకు దైవ ప్రజలారా, ఈరోజు మనందరికీ పండుగ రోజు, పర్వదినం. ఎందుకంటే డివైన్ మర్సీ ప్రేయర్ మందిరాన్ని నిర్మించుకొని ప్రజల మధ్యలో విశ్వాసాన్ని దృఢపరచడానికి దేవుని యొక్క వాక్యాన్ని ఫలవంతంగా జయప్రదంగా ప్రకటించడానికి, దేవుని యొక్క వాక్యాన్ని ఆత్మ ఆహారంగా, ఓ ప్రక్క దేవుని యొక్క వాక్యాన్ని, మరొక పక్క దివ్య పూజ ద్వారా దివ్య ప్రసాదాన్ని ప్రధాన ఛానల్స్గా, మార్గాలుగా ప్రజల విశ్వాసాన్ని బలపరుస్తూ ప్రభు అనుసరించుతూ వారే విశ్వాస దీపాలుగా వెలుగుతూ ఈ విశ్వాస దీపాన్ని వారు ఉండేటువంటి చుట్టుప్రక్కల అన్ని ప్రాంతాల్లో కూడా పంచే విధంగా, వెలిగించే విధంగా రక్షణ అనేది యేసు ప్రభు ద్వారా మాత్రమే మనకి అందుతుంది. నా ద్వారా తప్ప ఎవరు పితను చేరలేరు అని యేసు ప్రభు పలికారు. రక్షణ మార్గం పొందడం ఒకటే మార్గం, యేసు ప్రభు ద్వారా మాత్రమే. దైవశాస్త్రపరంగా మనం చూసినట్టయితే
నేను ఇంకా లోతుగా మనం ఆలోచించవచ్చు, ధ్యానం చేయవచ్చు, అర్థం చేసుకోవచ్చు. ఏది ఏమైనప్పటికీ రక్షణ పొందాలి అంటే యేసు ప్రభు ద్వారానే సాధ్యం. ఆ యేసు ప్రభువుకి ఈ మందిరం, డివైన్ మర్సీ సెంటర్ మందిరం అనేది పెద్ద పీట వేసి ముందు ముందు వందల వేల మందిలో ఆకర్షితులు అవచ్చు, విశ్వాసపరంగా రూపొందించడానికి ఈ సంస్థలన్నీ ముఖ్యంగా ఈ మందిరం తోడ్పడాలని చెప్పి ఈరోజు మనం దివ్య పూజాబలిలో మనసారా ప్రార్థించుదాం. మన యొక్క ప్రార్థన భగవంతుని సాన్నిధ్యం చేరి వారి వరప్రసాదాలు వర్షపు జల్లులా మన మీద, ఈ మందిరాన్ని మీద, ఈ సంస్థలన్నింటి మీద, నడిపించేటువంటి పెద్దల మీద, ప్రొవిన్షియల్గా వారి కౌన్సిల్ మెంబర్స్ మీద, దీని కానుకగా ఇచ్చిన స్థలాన్ని ఇచ్చినటువంటి గ్రిగోరెడ్డి గారి వారి కుటుంబ సభ్యులందరి మీద అనేక మంది అనేక రకాలుగా తోడ్పడ్డారు. వారందరినీ ఈరోజు మనం హృదయంలో ఉంచుకొని వారందరి మీద తమ కృపా వరప్రసాదాలు కురిపించమని ఈ దివ్య పూజాబలిని అర్పించుదాం. దివ్య పూజాబలిని యోగ్యంగా అర్పించడానికి మొట్టమొదట మనం చేసిన తప్పులు పాపాలు గుర్తుకు తెచ్చుకొని ఈ పీఠ ముందు సాగిలపడి పశ్చాత్తాపడి ప్రభు నుండి పాప వరకు అడుగుకుందాం. ఈ పరిస్థితిలోనూ
నీత సత్యమైన ప్రేమ దైవ ప్రేమ నిత్య ప్రేమ అది ఎంత సత్యమైన ప్రేమ దైవ ప్రేమ నిత్య ప్రేమ సర్వశక్తిల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చుదురుగాక. ఆమేన్. ఏలినవారా దయచూపండి, ఏలినవారా దయచూపండి, క్రీస్తువా దయచూపండి, క్రీస్తువా దయచూపండి, ఏలినవారా దయచూపండి, ఏలినవారా దయచూపండి. My dear sisters and brothers in Christ, today is a special day for us and for SPD Society, to the provincial and council members, all the SPD fathers, because they have taken up this divine mercy prayer hall in order to promote the word of God. You know, the word of God is the basis for all of us. When we go and look what are the primary sources, resources for us, all are there, but primarily speaking, the word of God. That we are still a little bit behind. Therefore, the word of God has to be spread out so much, and this Divine Mercy Center is the one going to promote further and further the spread of the word of God to deepen the faith of the Catholics and also all the ones who have not yet been baptized, received the word of God, enlighten their hearts and minds. Man does not live on bread alone, but on every word that comes from God's mouth. Matthew's Gospel, chapter 4, verse 4. The other primary resource is the Holy Eucharist. And St. John's Gospel, when we read chapter 6, Jesus spent so much time on his own body as bread of life, his own blood
as drink of our spiritual lives and Catholic lives and faith, lives of our own faith. These are the primary sources which this Divine Mercy prayer hall center would be promoting more and more. Therefore, all the Catholics are requested to participate to strengthen their own faith and become their own lives as gospels, living gospels. First, we need to strengthen, feed ourselves. Then we can spread out the word of God, and also through Holy Eucharist, we further get strengthened, because we need food, spiritual food, and that is what Jesus himself gives his own body and blood to be the nourishment, the primary nourishment. One side, the word of God, the other side, the Holy Eucharist at the center. Of course, other sacraments come subsequently, our prayer life, all others come subsequently. ప్రార్థించుదాము. సర్వశక్తి గలవు నిత్య సర్వేశ్వర, ఈ స్థలముపై నీ అనుగ్రహములను ప్రవహింపజేయండి. ఇక్కడ నీ నామస్మరణ చేయు వారందరికీ నీ సహాయమును అందజేయండి. నీ వాక్య యొక్క శక్తి, దివ్య సంస్కారాల అనుగ్రహం విశ్వాసుల హృదయములను ఈ డివైన్ సెంటర్ మోసీ సెంటర్ మందిరం ముందుకి కతోలిక బిడ్డలందరినీ, మఠవాసుల్ని, గురువుల్ని, ప్రతి ఒక్కరిని ముందుకు నడిపించుటలో ఒక శక్తివంతమైన సాధనముగా వినియోగించమని మనసారా ప్రార్థించుచున్నాము. నీతోను పవిత్రాత్మతోను కలిసి యుగయుగములు జీవించుచు పాలించు మా ప్రభువును, నీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. The first reading is taken from 2 Chronicles chapter 6 verse 18 to 21. I repeat, 2 Chronicles chapter 6 verse 18 to 21. Also from the 7th chapter verse 12 to 18. 2 Chronicles 6 18 to 21 and 7 12 to 18. ఈనాటి మొదటి పట్టణము రెండవ రాజుల దినచర్యల గ్రంథము 6వ అధ్యాయం 18 నుంచి 21వ వచనం వరకు, మరి 7వ అధ్యాయం 12 నుంచి 18వ వచనం వరకు. రాజుల దినచర్యలు రెండవ గ్రంథము 6వ అధ్యాయము 18వ వచనం నుండి 21వ వచనం వరకు, మరియు 7వ అధ్యాయము 12వ వచనం నుండి 18వ వచనం వరకు. కానీ భగవంతుడు ఈ భూమి మీద నరులతో వసించున మహా ఆకాశమే నిన్ను ఇముడ్చుకోజాలదనిన నేను కట్టించిన ఈ దేవళమున నీవు ఇముడుదవా. ప్రభు, నీ దాసుడనైన నేను నా నీ దాసుడనైన నా ప్రార్థన ఆలింపుము, నా కోరికను దయచేయుము. రేయింబవళ్ళు ఈ దేవళమును చల్లని చూపుతో చూడుము. ప్రజలు నిన్నీ మందిరమున ఆరాధింపవలయునని నీవు ఆనతినిచ్చితివి గదా. కనుక నీ ఈ దేవళమున నేను చేయి ప్రార్థనమును ఆలింపుము. ప్రభు, నేనును ఈ ప్రజలను ఈ దేవళమున ప్రార్థన చేసినప్పుడు నీవు మా మొర ఆలింపుము. మోక్షపదము నుండి మా వేడుకోలను ఆలించి మమ్ము క్షమింపుము. 7వ అధ్యాయము 12వ వచనం నుండి 18 వరకు. అంతటా ప్రభు అతనికి రాత్రివేళ దర్శనమిచ్చి, నేను నీ ప్రార్థనమును ఆలించితిని, ఈ దేశమున మీరు నాకు బలులర్పించుటకు అంగీకరించితిని, నేను వానలు కురిపింపనప్పుడు గాని మిడుతల దండును పంపినప్పుడు గాని అంటు రోగములు వ్యాపింపజేసినప్పుడు గాని ప్రజలు నాకు మొరపెట్టి పశ్చాత్తాపడి తమ దుష్కార్యములను విననాడుదురేని, మోక్షపదము నుండి నేను వారి వేడుకోలను ఆలింతును, వారి పాపములను క్షమింతును, వారి దేశమును అభివృద్ధిలోనికి తెత్తును. మీరు ఈ దేవళమున అర్పించు ప్రార్థనలను
ఎల్లప్పుడూ ఆదరంతో ఆలింతును. నేను ఈ మందిరమును ఎన్నుకొని దీనిని పవిత్రపరచితిని. ఇచ్చట నాకు ఎల్ల కాలమును పూజలు జరగవలననియే నా కోరిక. నేను కలకాలము ఈ మందిరమును ఆదరాభిమానములతో పరామర్శించుచుందును, సంరక్షించుచుందును. నీ తండ్రి వలె నీవును చిత్తశుద్ధితో నన్ను సేవింతువేని, నా ఆజ్ఞలను పాటించి నా విధులను నెరవేర్తువేని. నేను నీ తండ్రి దావీదునకు చేసిన ప్రమాణమును నిలబెట్టుకొందును. నీ వంశజుడొకడు కలకాలము ఇజ్రాయేలును పరిపాలించునని నేనతనికి బాస చేసిదిని. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. As the tear pants for the water, so my soul longs after you. You alone are my heart's desire, and I long to worship you. To you alone may my spirit yield. You alone are my heart's desire, and I long to worship you. You're my friend and you are my brother, even though you are a king. I love you more than any other, so much more than anything. You alone are my strength, my shield. To you alone may my spirit yield. Desire and I long to worship you. You alone are my heart's desire, and I long to worship you. Praise the Lord. Praise the Lord. Hallelujah. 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 Let's all lift up both hands of ours and thank the Lord. Rendu chethulu pai kete devudiki vandanalu chepdam. Father, we thank you for this prayer hall. పరలోకపు తండ్రి, ఈ యొక్క చక్కటి ప్రేయర్ హాల్ కోసం నీకు వందనాలు ప్రభువా. We thank you for all the fathers and people who worked hard behind this. దీని వెనుక ప్రయాసపడిన ప్రతి ఒక్క గురువు బట్టి, అందరి బట్టి నీకు వందనాలు ప్రభువా. There are so many people whose sweat and blood is there through which this beautiful center we could have today. అయ్యా, ఎంతో మంది రక్తం కార్చి చెమట ఒడిచిన వాళ్ళ యొక్క త్యాగ ఫలితం ద్వారా ఈ రోజు మేము ఈ యొక్క ప్రేయర్ హాల్ ని నిర్మించుకోగలిగాం తండ్రి. Please bless us with your word, Lord. నీ వాక్యంతో మమ్మల్ని ఆశీర్వదించండి ప్రభువా. Send your holy spirit and give us this little message for us, Lord. నీ పరిశుద్ధాత్మను పంపి మాకు ఒక చిన్న సందేశాన్ని ఇవ్వండి ప్రభువా. This prayer we make through Christ our Lord. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. Dear Lordship, Most Reverend Thummabala, the Archbishop of Hyderabad. Ganata vahinchina mana peetadhipathulu Thummabala gariki. And all the fathers and sisters. Ikkada vachina prati guruvu kanyastrini batti. And all those who are in one or the other way contributed for this great center. ఒక్క విధంగా లేక ఇంకొక విధంగా ఈ యొక్క కేంద్ర నిర్మాణానికి దోహదపడిన ప్రతి ఒక్కరికి. We are having a very small scale celebration, as we will be having a big celebration on 3rd of May, Divine Mercy Feast Day. మే 3వ తారీఖున మనం ఇంకా గొప్పగా మన యొక్క కేంద్రం యొక్క పండుగ జరుపుకోబోతున్నాం. అందుకని కొద్దిపాటిగానే ఈ రోజు జరుపుకోబోతున్నాం. That's why we did not publicize about this inauguration at all in any pamphlet.
ఈ యొక్క ఇనాగ్రేషన్ గురించి ఎటువంటి ప్రకటన మాత్రం చేయలేదు, పాంఫ్లెట్లు కూడా చేయలేదు. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్. సో as we are gathered here, my dear brothers and sisters, నా ప్రియ సహోదరి సోదరులారా, ఇక్కడ అంత మనందరం జమకూడి ఉన్నాము. This is the promise for this prayer hall. When I was praying, I was inspired to share with you. ఈ ప్రార్థన హాల్ కి దేవుడు ఇచ్చిన వాగ్దానం, నేను ప్రార్థన చేసినప్పుడు దేవుడు నా మదిలో పెట్టిన ఒక ఆలోచన. 2 క్రానికల్ చాప్టర్ 6 వర్స్ 18 టు 21. రెండవ దినచర్య గ్రంథము 6వ అధ్యాయము 12వ వచనము. 18 నుంచి 21వ వచనములో we hear Solomon is crying to God. సొలొమోను మహారాజు దేవాదేవుడి దగ్గర మొర పెట్టుకోవటం మనం వింటూ ఉన్నాం. 2 క్రానికల్ చాప్టర్ 6 వర్స్ 18. రెండవ దిన వృత్తాంతాల గ్రంథము 6వ అధ్యాయం 12 నుంచి 18వ వచనం వరకు. He says, Lord, I built this beautiful house for you. దేవా, నీ కోసం ఈ చక్కటి దేవాలయాన్ని నిర్మించాను. But how can I continue in this hall? ఈ యొక్క ప్రార్థన ఆలయంలో నేను ఎలా కొనసాగగలను? నీవు చాలా గొప్ప దేవుడు. You are a great God. ఇంత చిన్న ఆలయంలో నీవు ఎట్లా ఉంటావయ్యా? How can you be fixed in this small hall? And then he starts praying like this. ఆ విధంగా ఆయన ప్రార్థన కొనసాగుతున్నాడు. In verse 19. 19వ వచనంలో. Please regard your servant's prayer. నీ సేవకుడికి ప్రార్థన గణపరచము. And heed to the cry of me and the people who are going to come here. ఇక్కడ మొరపెడుతున్న నన్ను, ఇక్కడ మొరపెడుతున్న ప్రతి ప్రజానికి ఒక ప్రార్థన ఆలకింపము. Verse 20 says like this. 20వ వచనంలో ఈ విధంగా చెప్తున్నాడు. May your eyes be open day and night. Toward this God. ఈ ప్రార్థన దేవాలయం వైపు నీ కనులు దివారాత్రులు తెరవబడను గాక. And verse 21 he says, please hear the plea of the servant and all the people Israelite who come towards this ground. 21వ వచనంలో ఆయన చెప్తాడు, ఈ ఆలయంలో అడుగుపెట్టిన ప్రతి ఒక్క బిడ్డ, ప్రతి ఒక్క ఇజ్రాయేలు బిడ్డ అందరి యొక్క ప్రార్థన ఆలకించండి. As we are going to have a longer message after the mass, I want to give a short message about this prayer. పూజా బలి అనంతరం మరి ఒకసారి చక్కటి పెద్ద సందేశాన్ని ఇవ్వబడుతున్న కొద్దిగా మాత్రం ఇప్పుడు షేర్ చేసుకుంటాను. ఆయన చేసిన ప్రార్థన ఏంటంటే, ప్రభువా, రేగిం పగలు ఇక్కడే ఉండి నేను చేసే ప్రార్థన, నాతో పాటు ప్రార్థన చేయడానికి వస్తున్న ప్రతి బిడ్డ ప్రార్థనను దయచేసి ఆలకించుము. సోల్మన్ క్రైస్ అండ్ సేస్, లార్డ్, ఐ స్టే హియర్ అండ్ ప్రే డే అండ్ నైట్ అండ్ అలాంగ్ విత్ ఆల్ ద పీపుల్ హూ క్రై డే అండ్ నైట్, ప్లీజ్ లిసన్ టు దేర్ ప్లీ. రెండు అవయాలను ప్రభునకు జ్ఞాపకం చేస్తున్నాడు. గాడ్ హి ఇస్ రిమైండింగ్ టు థింగ్స్ టు గాడ్. There are two parts he reminds God. Please let your eyes always look unto the people. రెండు విషయాలను జ్ఞాపకం చేస్తూ ఒకటి చెప్తున్నాడు, నీ కన్నులు ఎప్పుడు కూడా ఈ దేవాలయం వైపు తెరవబడను గాక. Let your ears please hear all the plea of the people and me. ఇక్కడ వచ్చిన ప్రజానికం అందరికి నా ప్రార్థన అందరికి కూడా వినడానికి నీ చెవి యొగ్గము అంటున్నాడు. In Isaiah chapter 38 chapter. యెషయా గ్రంథం 38వ అధ్యాయము. There was one king by name Hezekiah. హెజ్కియా అన్న ఒక రాజు ఉన్నాడు. And this man starts crying to God. దేవాది దేవుడికి మొర పెడుతున్నాడు హెజ్కియా. And God sends Isaiah the prophet. దేవుడు అప్పుడు ప్రవక్త అయిన యెషయాని పంపుతూ ఉన్నాడు. Go and tell my son Hezekiah. నువ్వు వెళ్ళి నా కుమార్తెన హెజ్కియాకి ఇలా చెప్పు. నేను చూచితిని, I have seen you. నేను వింటిని, I have listened to you. నేను ఆయన కన్నీరు తుడుస్తాను. I will wipe away the tears of my son. నిజంగా చెప్పాలంటే ఇంకా 17 సంవత్సరాలు ఆయన జీవితంలో ఆయుస్సును పొడిగిస్తా. To tell the truth, I will extend his lifespan to 15 years. So God is a God who sees. మన దేవుడు చూచే దేవుడై ఉన్నాడు. ఇంతమంది ఇక్కడ కూర్చున్నారు, మీ అందరూ కూడా ఈ హాల్ లో ఇప్పటి నుంచి ఏమి ప్రార్థన చేయబోతున్నారో దాన్ని ప్రభు మొదటిగా చూస్తాడు. All those are sitting here and from this day onwards God is going to see what you are going to pray. I was in a crowd of people in Janampet. జానంపేట అన్న ప్రాంతంలో నేను ఒక గుంపు ప్రజల మధ్యలో ఉన్నాను. సడన్ గా నాకు ఒక పేరును ప్రభు ప్రేరేపణలో కలిగి చేశాడు. హఠాత్ సడన్లీ గాడ్ రిమెంబర్డ్ వన్ నేమ్. మాధవి. మాధవి. ఐ సెడ్, నో మాధవి, యు సే క్రిస్టియన్ నేమ్. నేను చెప్పాను మాధవి అన్నది హిందూ పేరు కాబట్టి క్రిస్టియన్ పేరు చెప్పు, క్రైస్తవ పేరు చెప్పు అని చెప్పాను. మళ్ళీ మళ్ళీ ఎవరో చెప్పుమని ఫోర్స్ చేసినట్టు నాకు అనిపించింది. ఐ ఫెల్ట్ యాస్ ఇఫ్ దట్ ఐ హావ్ టు అనౌన్స్ దట్ నేమ్. నన్ను అనౌన్స్ చేసిన వెంటనే ఒక అమ్మాయి, తర్వాత ఒక తల్లి, ఇద్దరు కలిసి ఏడ్చుకుంటూ స్టేజ్ దగ్గరికి వచ్చారు. As soon as I announced the name Madhavi, the mother and the child came running to the stage. మాధవి అనే అమ్మాయి చెప్తుంది,
ఫాదర్ గారండి, ఇప్పుడే నేను గుంటూరు వెళ్ళి విజయవాడ దిగి తర్వాత ఏలూరుకు వచ్చి ఇప్పుడే నేను జానం పెట్టేరాను. నా పేరు మాధవి, నాకు కిడ్నీ వ్యాధి ఉన్నది. ఈ రోజు నన్ను పేరు పెట్టి దేవుడు పిలిచాడంటే తప్పకుండా దేవుడు నన్ను దీవిస్తాడు. మై నేమ్ ఇస్ మాధవి. ఐ ట్రావెల్డ్ ఆల్ ది వే ఫ్రమ్ గుంటూరు టు విజయవాడ అండ్ నెల్లూరు అండ్ కేమ్ టు జానంపేట్ జస్ట్ నౌ. ఐ యామ్ ఎ కిడ్నీ పేషెంట్ అండ్ గాడ్ కాల్డ్ మీ బై నేమ్ టుడే. ఇట్ ఇస్ ఎ రికార్డెడ్ మెసేజ్ ఇన్ వీడియో క్యాసెట్. And the next 2 days, thousands of people came there to glorify God. God is a God who sees. He will see me also. The faith of the people increased. Our saaksham video record cheyabadin tarvata rendu rojulu vela sankhyalo janalu vachunnaru. Priya biddalara, mana devudu manam chuse devudai unnadu. Praise the Lord. Praise the Lord. Andar chethalu cheppandi, neevu nannu chuse devudu. Neevu nannu chuse devudu. Naa prarthananu vine devudu. Naa prarthananu vine devudu. Naa kanneeru tuduche devudu. Naa kanneeru tuduche devudu. Chethalu cheppandi, prabhuva. Prabhuva. Ee prarthana mandiram kuda. Ee prarthana mandiram నీవు ఎల్లప్పుడు రేయింబగలు నిన్ను చూచే స్థలముగా నీవు స్థలమును చూచే స్థలముగా ఇక్కడ ప్రార్థన చేసే ప్రతి బిడ్డ మరణ వినే స్థలముగా ఈ రోజు నుండి ఆశీర్వదించబడిన స్థలముగా మారిపోను గాక. ఆమేన్. Hallelujah. As it is a short message, let me conclude this. As Solomon prayed this. Solomon ee vidhanga prarthan chesinappudu what is the answer from heaven? Devudu ee vidhamaina javabu parlokam nundi ichi unnadu. The prayer of Solomon is in 2 Chronicles 6:18-21. Rendava dinavruttantala grantha 6va adhyayam 12 nunchi 18va vachanamlo Solomon prarthana rayabadindi. Rendava dinachariyala granthamu rajala dinachariyala granthamu 6va adhyayam 18 nunchi 21va vachanamlo Solomon prarthananu manam vinnam. Daniki pratyuttaramuga prabhu em cheptunado danini manamu rendava rajula dinachariyala granthamu 7va adhyayam 12 nunchi 18va vachanamlo చివరి సందేశం. We can see the answer of God in 2 Chronicles 7:12-18. The good news is this. శుభవార్త ఇదండి. 2 Chronicles 7:12. రెండవ రాజుల దినవృత్త దినచర్య గ్రంథము 7వ అధ్యాయము 12 నుంచి 18 వచనాలు. I heard your prayer. నేను నీ ప్రార్థన ఆలకించితిని. And I have chosen this place. నేను ఈ స్థలమును ఎన్నుకుంటిని. నేను విన్నాను, ఈ స్థలమును ఎన్నుకున్నాను. I have seen you, I have heard you, and I have elected and selected this place. Praise the Lord. Praise the Lord. Now how shall I answer when people come to this call and pray? నేను ఏ విధంగా జవాబు చెప్పగలను నేను ఈ ప్రజలు ఈ ఆలయంకి వచ్చి ప్రార్థన చేసుకున్నప్పుడు? ఈ హాల్ కు వచ్చే వారి ప్రార్థన అందరి వింటానని ప్రభు చెప్పలేదు. God did not say that he will listen to all the cry of the people who come into this prayer hall. ఈ హాల్ కు వచ్చిన తర్వాత వాళ్ళు ఏం చేస్తే వాళ్ళు ప్రార్థన వింటారు? After coming into this house, what they have to do, then he will said he will listen to his, their cry. 2 Chronicles 7:14. రెండవ రాజుల దినచర్యల గ్రంథము 7వ అధ్యాయం 14వ వచనము. They should humble themselves. వాళ్ళని తగ్గించుకోవాలి. The first secret is they should humble themselves. మొదటి రహస్యం ఏంటంటే మనల్ని మనం తగ్గించుకోవాలి. The beautiful quality of Jesus, he humbled himself. యేసయ్యకున్న మంచి గుణం ఏంటంటే తనని తను పూర్తిగా తగ్గించుకున్నాడు. Obedient unto the cross. సిలువ వరకు విధేయుడై ఉన్నాడు. Therefore అందుకనే God gave him name above all names. అందుకే అన్ని నామముల కంటే పైనామం ఆయనకి ఇచ్చి ఉన్నాడు దేవుడు. So if this call, when you come and pray, I need to humble myself and I used to say, Lord, I am nothing. As Ash Wednesday reminds us, man, you are a mud, you will return to the mud. I should acknowledge as a priest, I am a mud, Lord. I humble myself. Please listen to my prayer. కాబట్టి ఆలే ఈ యొక్క ప్రేయర్ హాల్ లోకి వచ్చిన వాళ్ళందరూ కూడా తమను తమ తగ్గించుకొని విభూతి బుధవారం రోజు మన జ్ఞాపకం చేసుకుంటున్నట్టుగా మనం ఒక మట్టి, మన ఒక గురువుగా, ఒక అందరిలాగా మనం తగ్గించుకొని దేవా నాకు ఏమీ తెలియదని ప్రార్థించుకోవాలి. రెండవది, the second thing, they should pray. వాళ్ళు ఈ విధంగా ప్రార్థించాలి. దే షుడ్ ప్రే. వాళ్ళు ప్రార్థించాలి. ఫస్ట్ వారిని వినయ విధేయత్వంతో తగ్గించుకొని వాళ్ళు నా ముందు నిలబడాలి. రెండవది, వారు నాతో ప్రార్థించాలి. ది ఫస్ట్ థింగ్ ఇస్ దే హావ్ టు కమ్ అండ్ హంబుల్ దెమ్సెల్ఫ్ ఇన్ ద సైట్ ఆఫ్ ది లార్డ్ అండ్ స్టాండ్ బిఫోర్ ది ఆల్టర్ అండ్ సెకండ్లీ దే హావ్ టు ప్రే. నేను చెప్పేదానికి మీరందరూ సాక్షులు. యు ఆర్ ఎ విట్నెస్ ఫర్ ఎవ్రీథింగ్ వాట్ ఐ యామ్ టెల్లింగ్ నౌ.
ఒకే ఒక్క నెల ఈ గ్రౌండ్ లో మనం ప్రార్థన పెట్టాం, అదే ఆగస్ట్ నెలలో. ఇన్ ద మంత్ ఆఫ్ ఆగస్ట్ వి హావ్ కండక్టెడ్ ప్రేయర్ మీటింగ్ ఇన్ దిస్ హాల్. ఆ నెల ఒక్కసారి మాత్రమే ప్రార్థన జరిగింది. ఇన్ దట్ పర్టిక్యులర్ నెల ఓన్లీ వన్ టైం ద ప్రేయర్ వాస్ కండక్టెడ్. ఆ నెల ఆగిపోయిన మరు నెలలోనే ఈ స్థలంలో హాల్ కట్టడం మొదలు పెట్టారు. ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ద ప్రేయర్ ఇమిడియట్లీ ద కన్స్ట్రక్షన్ స్టార్టెడ్ ఇన్ దిస్ హాల్. When we pray, heaven opens. మనం ప్రార్థించినప్పుడు పరలోకం తెరవబడుతుంది. This is the truth I have to declare. ఇది సత్యము, నేను ప్రకటించాలి. The pillars were put. పిల్లర్ లేయబడ్డాయి. And so many years it took time for us to bring to this stage. ఈ యొక్క ప్రార్థన హాల్ ఈ రూపంలో తీసుకురావడానికి చాలా చాలా సంవత్సరాలు పట్టాయి. ఆ రోజు ప్రజలందరూ ఆగస్టు నెలలో ప్రభువా ఈ స్థలమును కూడా నీవు ఆశీర్వదించమని ప్రార్థన చేశారు. మరు నెలలోనే ఇక్కడ శంకుస్థాపనం జరిగింది. మరొకసారి ఈ బిల్డింగ్ ప్రారంభం కావడం మొదలు పెట్టారు. ఇన్ ది మంత్ ఆఫ్ ఆగస్ట్ ఆల్ ద పీపుల్ క్రైడ్ అండ్ సెడ్ లార్డ్ వి వాంట్ దిస్ హాల్ టు బి కన్స్ట్రక్టెడ్ అండ్ ఇమిడియట్లీ ఆఫ్టర్ ద వెరీ నెక్స్ట్ మంత్ మొదటిగా తగ్గించుకోవాలి, రెండవది ప్రార్థించాలి. ప్రార్థన చేసేటప్పుడు పరలోకం తెరవబడును. ఫస్ట్ థింగ్ యు హావ్ టు హంబుల్ యువర్ సెల్ఫ్, సెకండ్లీ వి హావ్ టు ప్రే అండ్ వెన్ వి ప్రే ద హెవెన్ విల్ బి ఓపెన్డ్. మూడవది ద థర్డ్ థింగ్ దే షుడ్ సీ మై ఫేస్ అండ్ ప్రే. వాళ్ళు నా ముఖాన్ని చూసి ప్రార్థించాలి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. వారు వారి సమస్యలను చూసి ప్రార్థన చేయకూడదు, నా ముఖాన్ని చూసి ప్రార్థించాలి. దే మస్ట్ నాట్ లుక్ ఎట్ దేర్ సఫరింగ్స్ ఆర్ ద ప్రాబ్లమ్స్ అండ్ ప్రే, బట్ దే హావ్ టు లుక్ ఎట్ మీ అండ్ ప్రే. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. సామ్ 34 వర్స్ 5 సేస్ ఇఫ్ దే లుక్ అట్ మీ దే విల్ బికమ్ రేడియంట్. 34వ కీర్తన 5వ వచనం వాక్యం పలుకుతుంది, వారు నన్ను చూసినప్పుడు వాళ్ళు ప్రకాశిస్తారు. సమయం తక్కువ ఉంది కావున ఒకే ఒక ఉదాహరణ చెప్తాను. The time is short. I will share only one small example. యోహాను సువార్త 11వ అధ్యాయం. John's Gospel chapter 11. యేసు ప్రభు దగ్గరికి వచ్చి అందరు చెప్తున్నారు, నీవు ప్రేమించిన వ్యక్తి ఈ రోజు చనిపోయాడు. People came to Jesus and said, the one whom you loved more is dead today. నిన్ను ప్రేమించిన వ్యక్తి కుటుంబంలో ఈ సమస్య వచ్చింది. The one who loved you so much, the family had this suffering in their family. So ప్రజలందరూ వచ్చి ఆయనను నిరుత్సాహపరిచి ఒక మాట పలుకుతున్నారు. So people came there and they wanted to discourage him. మార్త వచ్చి చెప్తుంది, అయ్యో ఇంకా చాప్టర్ క్లోజ్డ్, ఇంకా ఏమి జరగదు, ఆయన చనిపోయి 4 రోజులు అయిపోయింది, దుర్వాసన వచ్చేస్తుంది. మాటలతో మార్త విశ్వాసాన్ని భంగపరిచే ఒక సంఘటన జరుగుతుంది. Martha came to Jesus and said, nothing can be done now because it is already 4 days gone, he is dead and gone, and the faith levels were been decreased. యూదులు కొంతమంది వచ్చి చెప్తున్నారు, అవును గురుడి వారికి చూపున ఇచ్చిన వ్యక్తి చనిపోవటానికి ముందు రారాదా, రకరకాలుగా ప్రజలు మాట్లాడుతారు. People were talking in different way. The one who gave blind sight to the blind and now he is coming, he would have come before and give life to the person. Mind will be disturbed like that, eyes will look at the problem like that, but Jesus would not look at all these people, would not listen to these people. He looked up and he cried out and said, Father, you always hear my prayer. For the sake of these people who are here right now, I am telling you, you always hear my prayer. Amen. Daddy, I thank you, you will listen to this prayer. He looked unto God, not these people who are talking all kinds of things about him. Manushula vaipu devudu yesu prabhu chudaledu, manasulo unna gaayalanu ayana chudadam ledu, gaani ayana tana manasantha tana shariramantha tana vishwasamantha paralokam tandri vaipu chustu tandri ani cheptu idigo ee andar gurinchi kaadu gaani nuvvu adbhutam cheyyu vaadavani devu tandri వైపు చూస్తున్నాడు. 5 రొట్టెలు 2 చేపలు 5,000 మంది ఉన్నారు, ఎట్లా ఆహారం పెడతావని అందరు చెప్తుంటే దాని వైపు వినలేదు, ఆకాశం వైపు మిన్నగా చూచి, తండ్రి నీ ప్రార్థనను ఎప్పుడు వింటావు, ప్రజల కన్నీరు తుడిచే దేవుడని ప్రభు వైపు చూసినప్పుడు 5,000 మందికి ఆహారం ఇచ్చే వ్యక్తిగా మారిపోయాడు. When people looked at the 5 loaves of bread and 2 fishes and said, how can you feed all this 5,000 crowd? He did not look at the people or listen to the voice of the people, but looked to the Father. And there we could see that all the people were fed and all the cry has been heard. ఈ హాల్లో మనమందరం దేవుని వైపు చూస్తూ మన ముఖాలు ప్రకాశించబోతున్నది. We have in this hall, we have to look unto the Lord and be radiant. Whatever people may talk, we will look unto God. ప్రజలు ఏమి మాట్లాడినా సరే మనం మాత్రం దేవుడి వైపు చూద్దాం. And the next secret, moodo rahasyam, turn from their wicked ways and pray. దుష్టత్వము నుండి వైదొలిగి ప్రార్థించండి. అత్తమత్తు కొట్లాడి ఇక్కడికి వచ్చి, దేవా నన్ను కరుణించమని జరగని పని అని ప్రభు అంటున్నాడు. ఇఫ్ యు ఫైట్ విత్ యువర్ మదర్ ఇన్ లా అండ్ కమ్ హియర్ అండ్ సే లార్డ్ హావ్ మర్సీ, యు కెనాట్ గెట్ ఎనీథింగ్. లెట్ దెం టర్న్ ఫ్రమ్ దేర్ వికెడ్ వేస్. వాళ్ళ దుష్టత్వము నుండి వాళ్ళు వైదొలిగి,
ఎప్పుడైతే మనం పరిశుద్ధులుగా నీతిమంతులుగా యాకోబు 5:16 ప్రకారం ప్రార్థిస్తున్నామో అప్పుడు అది సామ్రాణి పొగవలే దేవుని సన్నిధికి వెళ్ళిపోతుంది. Become holy and righteous, and according to James chapter 5 verse 16 we pray, our prayer will be reaching heaven as a fragrance, and God says then I will hear their prayer. అప్పుడు నేను వాళ్ళ మొర ఆలకిస్తానని దేవుడు చెప్తున్నాడు. ఇన్ని చేస్తే ప్రభు చెప్తున్నాడు, అప్పుడే ఈ హాల్లో జరుగుతున్న ప్రార్థనను నేను వింటాను. ఓన్లీ వెన్ యు డూ ఆల్ దిస్ థింగ్స్ గాడ్ సెడ్ ఐ విల్ లిసన్ టు ద యువర్ ప్రేయర్ ఇన్ దిస్ ప్రేయర్ హాల్. ఐ విల్ ఫర్గివ్ దేర్ సిన్స్. వాళ్ళ పాపములను క్షమిస్తాను. ఐ విల్ హీల్ దేర్ ల్యాండ్ హి సేస్. వాళ్ళ భూమిని నేను స్వస్థపరుస్తాను అంటున్నాడు. వర్స్ 15 సేస్. 15వ వచనం చెప్తుంది, నౌ my eyes will be opened. ఇప్పుడు నా కనులు తెరవబడతాయి. మై ఐస్ విల్ బి అటెంటివ్ టు ద పీపుల్ హు ఆర్ మేకింగ్ ప్రేయర్ ఇన్ డివైన్ మర్సీ ప్రేయర్ హాల్. దివ్య కారుణ్య కేంద్రంలో మొర ఆలకిస్తున్న ప్రతి ఒక్క బిడ్డ వైపు నా కనులు కేంద్రీకరించి ఉంటాయి. అండ్ ఐ విల్ ఎస్టాబ్లిష్ దిస్ ప్లేస్. ఈ యొక్క స్థలమును నేను స్థాపిస్తాను. యు షల్ నెవర్ లాక్ your generation. నువ్వు నీ వంశంలో వాళ్ళని ఎవ్వరిని కూడా నువ్వు కోల్పోవు. ఇంకా మిగిలిన విషయాలు పూజ అయిన తర్వాత లోతుగా మనం గంట సేపు దేవుని ధ్యానంలో గడుపుదాం. అందరి చేతులపైకి లేపి ప్రార్థిస్తాం. Lifting up our hands we shall pray. Let's all close our eyes and pray. కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. Father in heaven. పరలోకపున్న తండ్రి. We thank you Lord. మేము మీకు వందనాలు చెప్తున్నాం. For Mr. యూజీ రెడ్డి. యూజీ రెడ్డి అంకుల్ బట్టి. For his beautiful donation of this land. ఈ యొక్క స్థలమును దానంగా ఇచ్చినందుకు గాను. We thank you Lord for all the fathers and sisters and lay people who worked hard behind this center all these years. ఈ ఇన్ని సంవత్సరాలంతా కూడా ఈ సెంటర్ ని నిర్మించడానికి తమ వంతు సహాయం చేసిన గురువులను కన్యాస్త్రీలను లే people అందర్నీ కూడా బట్టి నీకు వందనాలు తండ్రి. The initial stages whatever donations people have given through which we could put up that foundation, we thank you Lord. మొదటి దినాలలో చిన్న చిన్న కానుకలు ఇచ్చినందుకు పునాదులు లేపడానికి దోహదపడినందుకు వాళ్ళని బట్టి మీకు వందనాలు చెప్తున్నాం తండ్రి. And now after that for our SVD congregation, Lord we thank you for more than 1 crore rupees we have put in here, the society has put in there, we thank you for the congregation Lord. దాదాపు 1 crore రూపాయల వరకు SVD సంస్థ వారు దానంగా ఇచ్చినదాన్ని బట్టి ఈ సంస్థను బట్టి మీకు వందనాలు చెప్తున్నాం ప్రభా. ప్రభువా ఈ హాలును బట్టి నీవు ప్రార్థనను వినవు, కానీ ఈ రీతిలో ప్రార్థిస్తే మా ప్రార్థనను ఆలకిస్తానన్నావయ్యా. Lord you are not going to listen to the prayer in the prayer hall, but only when we pray like this you said you will listen, oh Lord. Deva ippudu prarthistunnamayya. Now we are praying Jesus. Manasu marchukoni prarthistunnam. We are changing our mind and our lifestyle and we are praying Lord. Tankinchukoni prarthistunnam. We are humbling ourselves and praying, oh Lord. Mee mukhamu vaippu chustu prarthistunnam. We are looking into thy face and praying, oh Lord. Forgive our sins Lord. Maa paapamulu kshaminchu Deva. Heal our land Lord. Maa yokka sthalamulanu swastha parchu Deva. Lord today the greatest devotion is needed is divine mercy devotion. Ayya ee yokka kaalamlo kavalsindalla divya karunyam patla una ప్రేమ ప్రభా. మా రాష్ట్రంలో ఏం జరుగుతుందో నీకు తెలుసు ప్రభా. వాట్ ఇస్ గోయింగ్ ఇన్ అవర్ కంట్రీ యు నో లార్డ్. ఓన్లీ డివైన్ మర్సీ కెన్ సేవ్ దిస్ స్టేట్ లార్డ్. దివ్య కార్యణం తప్ప ఎవరు మమ్మల్ని రక్షించలేరు ప్రభా. వాట్ ఇస్ హ్యాపెనింగ్ ఇన్ అవర్ కంట్రీ యు నో ఇట్ లార్డ్. మా దేశంలో ఏమి జరుగుతుందో మీకు తెలుసు ప్రభా. వి బిల్ట్ దిస్ హాల్. మేము ఈ యొక్క ప్రార్థన హాల్ కి వస్తున్నాము. బట్ దట్స్ నాట్ ఎనఫ్ లార్డ్. కానీ అది సరిపోదు దేవా. వి క్రై టు యు రైట్ నౌ. ఈ సమయంలో మేము కన్నీటితో మొర పెడుతున్నాము. లెట్ ద హాల్ అండ్ ఆల్ ద పీపుల్ హూ కమ్ హియర్ ప్రే లైక్ ద వే యు ఆస్క్డ్ us టు ప్రే లార్డ్. నీవు ఏ విధంగా ప్రార్థన చేయమన్నావో ఆ విధంగా నేను ఇక్కడ ఉన్న ప్రతి ఒక్కరం ప్రార్థన చేతుము గాక. నీ రాజ్యం వచ్చును గాక. లెట్ యువర్ కింగ్డమ్ కమ్. థాంక్ యు లార్డ్. వందనాలు యేసు. థాంక్ యూ ఫర్ ఎవ్రీబడి హూ గ్యాదర్డ్ హియర్ లార్డ్. ఇక్కడికి వచ్చిన ప్రతి బిడ్డను బట్టి నీకు వందనాలు ప్రభువా. అవర్ బిగినింగ్ ఇస్ సో స్మాల్. మా యొక్క ప్రారంభం చాలా చిన్నది ప్రభువా. కానీ లేటర్ డేస్ ఇట్ విల్ బి గ్రేట్ లార్డ్. కానీ రాబోయే దినంలో అది చాలా గొప్పగా అవుతుంది ప్రభువా. మా కన్నీటిని మీకు అర్పిస్తున్నామయ్యా. వి ఆర్ సరెండరింగ్ అవర్ టియర్స్ టు యు ఓ లార్డ్. మా వేదనను మీకు అర్పిస్తున్నామయ్యా. వి ఆర్ సరెండరింగ్ అవర్ సఫరింగ్స్ టు యు ఓ లార్డ్. మా బాధలను మీకు అర్పిస్తున్నామయ్యా. లార్డ్ వి ఆర్ సరెండరింగ్ ఆల్ అవర్ ప్రాబ్లమ్స్ టు యు ఓ లార్డ్. మా వ్యాధులను అర్పిస్తున్నామయ్యా. వి ఆర్ సరెండరింగ్ అవర్ సిక్నెస్ టు యు ఓ లార్డ్. ప్రార్థన వినువాడా.
The one who hears a prayer. మా కన్నీరు తుడిచే దైవమా. The one who wipes away the tears of a person. We thank you for every prayer that will be made here will be heard by you, Lord. ఇక్కడ ప్రార్థించిన ప్రతి ఒక్క ప్రార్థనను ఆలకించబోతున్నానని నీకు వందనాలు ప్రభువా. చేతులు పైకి లేపి ఒకే ఒక చరణం పాడుతూ ప్రార్థన ప్రార్థనగా మార్చుకొని ప్రభుతో మాట్లాడదాం. ప్రార్థన వినువాడా మా కన్నీరు తుడచువాడా స్వస్థత నొసగువాడా స్తోత్రము యేసయ్యా ప్రార్థన వినువాడా మా కన్నీరు తుడచువాడా స్తోత్రము యేసయ్యా మది కరిగి చెయ్యి చాచి మహిమలు చేయువాడా మది కరిగి చెయ్యి చాచి మగు మహిమలు చేయువాడా మగు మహిమలు చేయువాడా నీ వల్లే జరుగునెల్లా ఒక్క మాట చాలునయ్యా మాతో మాట్లాడు మగా ప్రభు మాతో మాట్లాడు మహాప్రభు స్తోత్రం చెల్లించి చప్పట్లు కొడుతూ పాడదాం స్తోత్రమయ్యా యేసయ్యా మా ప్రార్థన విన్నావయ్యా స్తోత్రమయ్యా యేసయ్యా చెప్పండి మాకు విడుదల ఇచ్చావయ్యా మాకు విడుదల ఇచ్చావయ్యా పరిశుద్ధ ఆత్మ దిగిరావయ్యా పరిశుద్ధ ఆత్మ దీవించుమా పరిశుద్ధ ఆత్మ దిగిరావయ్యా పరిశుద్ధ ఆత్మ దిగిరావయ్యా దీవించుమా దీవించుమా నీ బిడ్డలను ఈ రోజు దీవించుమా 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 తండ్రి ఈ రాజ్యం వచ్చును కాక ఈ స్థలం నీకే సొంతమా ఉండు కాక యేసుక్రీస్తు పరిశుద్ధ నామములో ప్రార్థిస్తున్నాము తండ్రి వి మేక్ దిస్ ప్రేయర్ ఇన్ జీసస్ ప్రెషియస్ నేమ్ ఆమేన్ మేరీ ఫుల్ ఆఫ్ ప్రైజ్ ది లార్డ్ ఇస్ విత్ యు బ్లెస్డ్ ఆర్ యు అమంగ్ విమెన్ అండ్ బ్లెస్డ్ ఇస్ ది ఫ్రూట్ ఆఫ్ థై వుమ్ జీసస్ హోలీ మేరీ మదర్ ఆఫ్ గాడ్ ప్రే ఫర్ us సినర్స్ నౌ అండ్ ది అవర్ ఆఫ్ అవర్ డెత్ ఆమేన్ బిఫోర్ ఐ క్లోజ్ ఐ వుడ్ లైక్ టు థాంక్ అవర్ ఆర్చ్బిషప్ అండ్ ఆల్ ది ఫాదర్స్ ఎస్పెషల్లీ పీపుల్ ఫ్రమ్ ది ట్విన్ సిటీస్ ఫ్రమ్ అదర్ డయాసిసెస్ ఈవెన్ ఫ్రమ్ చెన్నై though it's a small crowd but variety of group of people are there so on behalf of the center on behalf of the society finally they will thank you
on behalf of the center, Father Joseph and myself and all of us gathered here, we wish all of you a happy journey with the Lord in this holy hall. ఈ ప్రార్థన ముగించే ముందు మొట్టమొదటిగా మన పీఠాధిపతి అయిన తుమ్మా బాలగారికి, ఇక్కడ చేరిన ప్రతి గురువుకి, వచ్చిన ప్రతి ఒక్క విశ్వాసులందరికీ కూడా దేవుడి నామం పేట మీకు వందనాలు చెప్తున్నాను. ఖచ్చితంగా ఇక్కడ ప్రార్థన చేసిన వాళ్ళందరి ప్రార్థన దేవుడు ఆలకిస్తారని నేను విశ్వసిస్తున్నాను. ప్రభు మీతో ఉండునుగాక. పుడిత లూకా రాసిన శుభవార్తలోని భాగము ఏలిన వారా మీకు మహిమ కలుగును గాక. లూకా సువార్త 10వ అధ్యాయము వచనములు 21 నుండి 24 వరకు. ద గాస్పల్ అకార్డింగ్ టు లూక్ చాప్టర్ 10 వర్సెస్ ఫ్రమ్ 21 టు 24. ఆ గడియలోని యేసు పవిత్రాత్మయందు ఆనందించి, ఓ తండ్రి, పరలోక భూలోకములకు అధిపతి, ఈ విషయములను నీవు జ్ఞానులకు వివేకులకు మరుగుపరచి పసిబిడ్డలకు వీనిని తెలియచేసినందుకు నీకు ధన్యవాదములు. అవును తండ్రి, ఇది నీ అనుగ్రహపూర్వక సంకల్పము. నా తండ్రి నాకు సమస్తము అప్పగించి ఉన్నాడు. తండ్రి తప్ప మరెవరు కుమారుని ఎరుగరు, కుమారుడు తప్ప మరెవరు తండ్రిని ఎరుగరు. మరియు కుమారుడు ఎవరికి ఎరిగింప ఇష్టపడునో వారు మాత్రమే తండ్రిని ఎరుగుదురు అనెను. అప్పుడు యేసు శిష్యుల వైపు తిరిగి వారిని ఉద్దేశించి, మీరు చూసిరి ఈ సంఘటనలను చూడగలిగిన నేత్రములు ఎంత ధన్యమైనవి. ప్రవక్తలు, రాజులు, అనేకులు మీరు చూచుచున్నవి చూడగోరిరి కానీ చూడలేకపోయిరి. మీరు వినుచున్న వాని వినగోరిరి కానీ వినజాలకపోయిరి అని పలికేను. ఇది క్రీస్తు సువిశేషము. నీరాజనం వందనం నీ సేవక.
సహోదరి సహోదరులారా, నేను మీరు అర్పించున్న ఈ బలి సర్వశక్తుల సర్వేశ్వరునికి అంగీకారమగునట్లా ప్రార్థింపుము. ఇరణవార వరణామ స్తుతి మహిమల కొరకును మన యొక్కయు వారి సత్య తీర్చబేక్యు ప్రయోజనము కొరకు నీ కర్మల ద్వారా ఈ బలిని స్వీకరింతురుగాక. ఓ ప్రభువా, నీ శ్రీభ ఆనందదాయకముగా అర్పించు కానుకలు నీకు అంగీకార యోగ్యముగా ఉండునుగాక. ఈ పవిత్ర మందిరమున సమావేశమైన నీ ప్రజలందరూ నీ దివ్య రహస్యముల ద్వారా నిత్యరక్షణ వరమును పొందుదురుగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. వారు మీతో ఉందరుగాక. మీ ఆత్మతోను ఉందరుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పండి. ఏలిన వారి వైపు త్రిప్పి ఉన్నావు. దేవుడైన ప్రభునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. పరమ పవిత్రుడైన తండ్రి, మేము ఎల్లప్పుడూ నచ్చుడను నీకు కృతజ్ఞత వందనములు చెల్లించిన యుక్తము న్యాయము ధర్మము రక్షణదాయకము. ఏలయన నీ దివ్య నామము ఎల్లేడుల సన్నతింపబడినట్లు లోకమంతటిని నీ మహిమ కాలమున ఏర్పరచుకుంటేవి. అయినను నీ ఆరాధనకు సముచితమైన స్థలములను నీకు ప్రతిష్ఠించుకొను అవకాశమును మాకు కల్పించుచున్నావు. కనుక మానవుల శ్రమతో నిర్మించిన ఈ డివైన్ మర్సీ ఆలయమును నీ మహత్యమునకు అంకితమునర్చుటకు ఆనందించుచున్నాము. ఇది నిజమైన ఆలయ పరమ రహస్యమును సూచించుచున్నది. ఇది పరలోకపు యెరూషలేమునకు చిర చిహ్నముగా వెలుగుచున్నది. ఏలయన కన్య మాత నుండి జనించిన నీ కుమారుని శరీరము నీ ఆలయముగా నీవు ప్రతిష్ఠింపబడినది. దాని యందు పరిపూర్ణ దైవత్వ వాసమైనట్లు చేసేటివి. క్రీస్తు మూలరాయిగా ఉండే అపోస్తల పునాదిపై నీవు స్త్రీ సభను పవిత్ర నగరముగా నిర్మించితివి. పవిత్రాత్మ ద్వారా జీవము పోసుకొని ప్రేమతో బంధింపబడి ప్రత్యేక శిలలతో కట్టబడిన నగరమే అది. అక్కడ క్రీస్తు పరమజ్యోతి నిత్యము ప్రకాశించును. అక్కడనే నీవు కలకాలము సమస్తమై ఉండువు. కావున క్రీస్తు ద్వారా మేము దూతలతో పునీతులతో ఏకమై నీ మహిమను ప్రకటించుచు నిరంతరము నిన్ను స్తుతించుట ఎట్లనగా. హుసానా బహునతులు దేవనీనామము ఉన్నతనామము కృతజ్ఞతాస్తుతులు హుసానా బహునతులు. Blessed is the one who comes.
Blessed is the one who comes, Hosanna in the highest. Pavana Pita, Nivu Nikkamuga Pavitrudavu, Nee Srushti Antayo Ninnu Sthutinchuta Yuktamu. ఏలయన నీ కుమారుడును మా ప్రభువునైన యేసుక్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావము వలన సమస్తమునకు జీవము పోసి పవిత్ర పరచుచున్నావు. ప్రపంచ మాధ్యాంతము సూర్యోదయము నుండి సూర్య అస్తమయము వరకు నీ నామమునకు నిర్మలమైన బలిని అర్పించుటకై ప్రజలను నిరతము పిలుచుచున్నావు. కావున ఓ ప్రభువ, ఈ కానుకలను నీ సముఖమునకు తెచ్చి ఉన్నాము. పవిత్రాత్మ ద్వారా వీరిని పవిత్రపరచ బ్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా ప్రభువును నీ కుమారుడైన యేసుక్రీస్తు శరీర రక్తములగునుగాక అతని ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతాచరణను నెరవేర్చుచున్నాము. అతడు అప్పగింపబడనున్న రాత్రి అప్పమునందుకొని నీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఇట్లనెను, మీరందరూ దీనిని తీసుకుని భుజింపము. ఏలయనా, ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరం. ఆ విధముగానే భోజనానంతరము పాత్రమును అందుకొని నీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకు ఇచ్చుచు ఇట్లనెను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుము. ఏలయనా, ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారబోయబడును. దేనిని నా జ్ఞాపకార్థము చేయుము. ఇది విశ్వాస రహస్యము. చెదము మీ ఉత్తానమును చాటెదము, మీరు మరణ వచ్చు వరకు మేము వేచి ఉందుము, మేము వేచి ఉందుము, వేచి ఉందుము. కనుక తండ్రి, నీ కుమారుని రక్షణాయుతమగో శ్రమలను, అద్భుతమైన ఉత్థానమును, మోక్షారోహణమును స్మరించుచు అతడు మరలా వేయించేయునని ఎదురుచూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో నీకు అర్పించుచున్నాము. నీ పవిత్ర శ్రీ సభ యొక్క కానుకను ప్రీతితో వీక్షింప ప్రతిమాలు కొనుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరచిన నీ కుమారుని బలిని స్వీకరింపము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనసు కలిగి ఉన్నట్లా దయచూపము. అతడు మమ్ము నీకు నిత్య అర్పణముగా రూపొందించునుగాక. నీవెన్నుకున్న పుణ్యాత్మలతోనూ ముఖ్యముగా పవిత్ర కన్యయు దేవమాత అయిన మరియమాతతోనూ ధన్యులైన అపోసులతోనూ వేసాక్షులతోనూ పుణిత అర్నాల్డ్ జాన్సన్ జోసెఫ్ ఫెర్నాడ్స్తోనూ సకల పుణితులతో పాటు మమ్మను మోక్ష భాగ్యమునకు వారసులను చేయము. ఏలైనా వీరి విజ్ఞాపన ప్రార్థన నిరవధికే సహాయముపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా,
మమ్ము నీతో సఖ్యపరచి ఇవ్వాలి, లోకమంతటికి శాంతిని శ్రీయేషును ప్రసాదించినట్లు బ్రతిమాలు కొనుచున్నాము. ఈ లోకమును యాత్ర చేయని శ్రీసభను నీ సేవకుడుగు మా ఫ్రాన్సిస్ జగద్గురువును, మా తుమ్మబాల పీఠాధిపతిని, దదితర పీఠాధిపతులను, గురువులందరినీ నీవు సంపాదించుకుని ప్రజలందరినీ విశ్వాసమంతును ప్రేమయందును దృఢపరుపుము. నీ చిత్త ప్రకారము నీ సముఖమున చేరియున్న ఈ ప్రజల మనవులను ఆలకింపుము. దయగల తండ్రి, నలుదశల చెదరియున మీ బిడ్డలందరినీ కనికరించి నీతో ఐక్యపరచుకొనుము. చనిపోయిన మా సహోదరి సహోదరులను, నీ ప్రేమయందు ఈ లోకమును వీడిన వారందరినీ దయతో నీ రాజ్యంలో చేర్చుకొనుము. మేమును అచట చేరి నీ మహిమను వీక్షించుచ్చు నిత్య ఆనందము పొందుదముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మేలులను లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా పరమోపదేశమును అనుసరించి ప్రార్థింప సహాసింతము. పరలోకమందు మాకు తండ్రి, మీ నామము పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి ఇవ్వండి. మా యొక్క అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మాము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్మ రక్షించండి. ఆమేన్. ప్రభువా, అన్ని కీడుల నుండి మమ్మ రక్షింపుము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహం వలన పాపము నుండి మమ్మలను విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని నీ అపోస్తులతో వచించిన ప్రభువైన యేసువా, మా పాపములను లెక్కింపక నీ స్త్రీ సభ విశ్వాసమును వీక్షింపము. నీ చిత్త ప్రకారము నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపము. యుగ యుగములు జీవించుచు పాలించు ప్రభువా. ఆమేన్. ప్రభు శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక. ఒకరికొకరము సమాధానమును తెలుపుకుందాము. సర్వేశ్వరుని గొర్రె పిల్ల లోకము యొక్క పాపములను పరిహరించు ద్వారా మాకు దయచూపండి. సర్వేశ్వరుని గొర్రె పిల్ల లోకము యొక్క పాపములను పరిహరించు ద్వారా మాకు దయచూపండి. సర్వేశ్వరుని గొర్రె పిల్ల లోకము యొక్క పాపములను పరిహరించు ద్వారా మాకు సమాధానం దయచేయండి.
ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోక పాపములను పరిహరించు ప్రభు. గొర్రెపిల్ల ఎందుకు పిలువబడిన వారు ధన్యులు. ఓ ప్రభువా, మేము ఇప్పుడు స్వీకరించిన పవిత్ర వరముల ద్వారా మాయందు నీ సత్యమును గూర్చిన జ్ఞానమును పెంచుము. తత్ఫలితముగా మేము నీ పవిత్రాలయములో సదా నిన్ను ఆరాధింతుముగాక. నీ దివ్య సన్నిధిలో పునీతులందరితో పాటు నీ మహిమలో భాగస్థులమగుదుముగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. వారు మీతో ఉందురు గాక. మీ ఆత్మతోను ఉందురు గాక. సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మేము ఆశీర్వదించి కాపాడుదురు గాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో జీవించండి. సర్వేశ్వరునికి వందనములు. ఆర్చ్బిషప్ టు కైండ్లీ బి సీటెడ్. And we shall be give a mighty clap for the generosity, the time for Bishop has shared with us. Anyway, it is my joy. Already we have both the provincials here. The present provincial and the provincial elect, both of them are present here. చాలా సంతోషమైన దినం అండి ఈరోజు. ఎందుకంటే మరి మన మధ్యలో ఇద్దరు ప్రొవిన్షియల్ ఉన్నారు. మరి మరి ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి ప్రొవిన్షియల్ గారు, అదేవిధముగా మరి రాబోతున్న ప్రొవిన్షియల్ ఫాదర్ గారు కూడా మన మధ్యలో ఉన్నారు. ఉన్నవారికి థ్యాంక్స్ చెప్తూ రాబోతు వారికి వెల్కమ్ కూడా చెప్పట్లు కొడుతున్నాం. ఇంతవరకు మనతో ఆఫ్టర్ దిస్ టైమ్ ఆల్ ది ఎంకరేజ్మెంట్ అండ్ ఆల్ ది సపోర్ట్ రెండెడ్ బై Father Jesu, the provincial at this time, and all the council members and all SVD fathers, we give a mighty clap for them and thank them. So one word, I thank you, because many things to say, but because of the lack of time. Thank you, fathers.
మరి ఫాదర్ యేసు గారు ప్రస్తుతం మనతో ఉండి ఎంతగానో సపోర్ట్ చేసి మరి మనకి ఎంతగానో మరి మనతో నిలబడినందుకు ఎన్నో గొప్ప కార్యాలు చేసినందుకు మరి ఫాదర్ గారిని అభినందిస్తున్నాము. మరి ప్రొవిన్షియల్ అందరితో కలిసి మేము ఫాదర్ గారిని అభినందిస్తున్నాం. మరొకసారి గట్టిగా చెప్పండి కొట్టి ఫాదర్ కి మనం ధన్యవాదాలు తెలియజేసుకుంటాం. అండ్ ద ప్రొవిన్షియల్ ఎలెక్ట్ ఫాదర్ జోసెఫ్ ఆంటనీ, ఐ విష్ అండ్ ప్రే ఫాదర్ విల్ బి కంటిన్యూ టు సపోర్ట్ us in double portion. ఫాదర్ జోసెఫ్ ఆంటనీ గారు ఇప్పుడు ప్రొవిన్షియల్ గా ఎన్నికయ్యారు కాబట్టి అదే విధంగా మనకి సమర్థిస్తూ మనకి సహాయంగా ఉంటారని కోరుకుంటున్నాను. The CD that is going to be released, the VCD, is called Resolution for Victorious Living. Jai Vijayam Niche Tirmanamulu ani topic meeda jeevithantha meer gelavalani meeku eppudu gold medal dorukalani uddeshamto ee VCD release avutundi. Ganatha vahinchinatundi Archbishop garani deenni release cheyalani manavi chestunna. Let's clap our hands and praise God for His glory. And the first copy will be given to Father Jesu, the provincial of India, Hyderabad province. Thank you, Father. And the second copy will be given to Father Joseph Anthony, the provincial elect. Provincial elect and 20 Father gariki rendo copy ivvabadtundi. Thank you, Your Lordship. Please be seated. Thank you. Now we have I would like to request Father Jesu, the provincial, to have a short thanksgiving talk for all of us. Father Jesu garu manandari tarapuna kruptanga వారి యొక్క కృతజ్ఞత వందనాలను మనందరికీ బిషప్ గారికి అర్పిస్తారు. అది అయిపోయిన వెంటనే చిన్న చిన్న కార్యక్రమాలతో నేను అనుకున్న దానికంటే ముందుగానే మనం ముగిస్తున్నాం. వీఆర్ ఫినిషింగ్ ద ప్రోగ్రామ్ బిఫోర్ ద షెడ్యూల్. షాల్ వి క్లాప్ అవర్ హ్యాండ్స్ అండ్ థ్యాంక్ ద లార్డ్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. యువర్ గ్రేస్ మబాల Father Anthony Joseph, the provincial elect, fathers, sisters, and my dear brothers and sisters, all of us know the Divine Word Center Muthangi is one of the greatest gifts for the church in Andhra Pradesh and to the Society of the Divine Word, in particular to Hyderabad province. And today God has given another gift, Divine Mercy Center, a prayer hall to pray together in a very special way for the people of the Twin Cities. So it is another precious gift what the Lord has given to all of us. So in the first place, I would like to thank the Almighty for being gracious to all of us, for guiding us, for making this project possible. And thus today we have this beautiful Divine Mercy prayer hall. So all of us together, let's thank God for this great gift. And secondly, I would like to thank His Grace Most Reverend Thummabala for taking time to come over here to be with us, to bless this hall, to pray for us, and to preside over this Holy Eucharist. His Grace Thummabala has been very kind, generous towards all of us, and in a special way to me and to SVD Hyderabad province. Your Grace, I would like to thank you very personally and on behalf of all the members present here, particularly my own conference, for your constant support
guidance and encouragement. This I have in a very special way, unique way, I have experienced for the past 6 years. As an elder brother, he has encouraged me, he has guided me, he has corrected me, he has accompanied me all throughout. And therefore, the one thing what we have in common, the Society of the Divine Word and His Grace Archbishop, the ministry of evangelization. As a good pastor, he goes out of his way to continue this ministry of evangelization. And we, SVDs, our charism is nothing but proclamation of to preach the good news where it has not been sufficiently preached or where it has not been known at all. And thus, His Grace has been very supportive in this ministry to continue to realize our charism to the fullest, particularly through these two centers, Divine Mercy Center, Hapsiguda, and Divine Mercy Center, Muthangi. So on behalf of all present here, behalf of Hyderabad province, Your Grace, I would like to thank you wholeheartedly for all that you have been, and especially for coming over here to be with us this day. Thank you, Your Grace. And thirdly, it would not be possible other than for the generosity of Mr. U.G. Reddy. He has been very generous to donate this property to the Society of the Divine Word for all the spiritual activities. And thus, it has been realized. On this occasion, I would like to thank dear, he is a father to all of us, dear father, and Mr. U.G. Reddy, and all his family members for being generous, supporting, kind towards us. On behalf of all present here, I would like to thank him and all the members, his sons' families, daughters' families, and all his relatives who have supported us to realize this prayer call. Thank you, one and all. Also, the inspiration behind this, who inspired Mr. U.G. Reddy to be generous enough to present this property to SVD, is none other than Father Krishnaraj. At this moment, I would like to remember him, thank him, and pray for him to continue his ministry. We had invited him. He could not. He is not able to be present because he has other engagements. We shall continue to pray for him. And we laid the foundation stone in the year 2008 when I had just taken charge as the provincial superior. That time, none other than Father Bala was at Mercy Center. Through his initiative with the team, the foundation was laid, and we know how he worked hard along with his team members almost an year to lay a very strong foundation to build up this hall. For various reasons, Father was transferred from here, but he was willing and convinced that this hall would come up, and he wanted to remain to build this hall. So, dear Father Bala, we would like to thank you very special way for laying the foundation and supporting us in all the ways. And I would like to also thank our engineer, Mr. Inna Reddy, who has been very generous, very supportive, and his team members who have helped us to construct this hall. Mr. Inna Reddy and his team members, we would like to thank you very specially. Thank you. And above all, there is one person
who has been behind the scene everywhere, and now also he is behind the scene, he is not here, none other than our provincial treasurer, Father Anand. If not for his generosity, today we would not be sitting here. So dear Father Anand, for all that you have done, you continue to do, we would like to thank you wholeheartedly. Thank you, Father Anand. Also, I would like to thank the Mercy Center staff, Father Joseph, the director, Father Cyril, Father Lazar, and all others who have been watching, guiding, and directing to realize this call. Thank you, dear fathers, and wish you all the best. As I had said in the beginning, this is our charism, to proclaim the word. So this hall will be open to all of you all the time for prayer and to be a witness, as that's what His Grace had told in the beginning, in the introduction. This Mercy Center prayer hall is a gift to all of us to listen to the word, to be affected by the word, and to be living witnesses for the same. So I would like to thank all of you for being with us, fathers, sisters, and you, my dear friends. Let's continue to be led by the Spirit in our day-to-day life. Thank you. మరి మనం పెద్దలను గౌరవించుట మన పద్ధతి. మరి అదేవిధంగా మరి వాక్యంలో చూసినట్టుగా తల్లిదండ్రులను మీరు గమనించినట్లయితే, మీరు నివసిస్తున్న దేశంలో మిమ్మల్ని దేవుడు దీవిస్తారు. ఒక ప్రవక్తను ప్రవక్తగా గుర్తించి సత్కరిస్తే ప్రవక్త బహుమానం వస్తుంది. మీరు ఎంత చప్పట్లు కొడితే అంత బహుమానం వచ్చేస్తుంది. సో ముందుగా మనం మన తండ్రి గారైనటువంటి, మనకి తండ్రిగా, హైదరాబాద్కి తండ్రిగా ఉన్న మన తండ్రి గారికి మనం చప్పట్లు కొడుతున్నాం కదా. తండ్రి గారికి చప్పట్లు కొడుతుండగా మరి ప్రొవిన్షియల్ రెవరెండ్ ఫాదర్ జేసు ఎస్విడి గారు బిషప్ గారిని షాల్ అండ్ బొకేతో సత్కరిస్తూ ఉంటారు. సో మీరు చప్పట్లు కొడుతూ మన తండ్రి గారిని మనం సత్కరిస్తాం. అదే విధముగా మరి ఇంతకాలం ఎంతో చక్కగా ఈ హాల్ కట్టించినటువంటి, అదేవిధంగా మనందరి కోసం ఎంతగానో సపోర్ట్ చేసినటువంటి రెవరెండ్ ఫాదర్ జేసు ఎస్విడి గారిని మరి మిస్టర్ యూజీ రెడ్డి గారు వచ్చి సత్కరించవలసిందిగా ఆహ్వానిస్తున్నాము. గట్టిగా మనం చప్పట్లు కొడుతుండగా మీ హాల్లో కూర్చున్నారు కదా, హాల్ కట్టించిన ఫాదర్కి థ్యాంక్ యూ ఫాదర్ అని గట్టిగా చప్పట్లు కొడుతూ, యూఆర్ బ్లెస్డ్ బై డివైన్ వర్డ్ సెంటర్ ముత్తంగి, యాజ్ వెల్ అస్ దిస్ వన్ ఈస్ అ బ్లెస్సింగ్ ఫ్రమ్ ద ఎస్విడి సెంటర్. సో ఎస్విడి వారి కృతజ్ఞత మనం తెలియచేసుకుందాం. యూజీ రెడ్డి గారు వచ్చి మావిని సత్కరిస్తుంటారు. యాజ్ యూజీ రెడ్డి ఈస్ ఆనరింగ్ ఫర్ ద జేసు ఎస్విడి ఫర్ ఆల్ ద ఎస్విడి వర్క్స్ అండ్ దేర్ మిషన్ ఇన్ దిస్ ఆంధ్ర, వీఆర్ హానరింగ్ విత్ హిమ్ షాల్. ఆంధ్రాలో వారు చేసిన ప్రతి ఒక్క పరిచర్యకి, దేవుని పరిచర్యను బట్టి ఎస్విడి సంస్థను అంతా గౌరవిస్తున్నామని చెప్పలు కొడదామా. ఇప్పుడు మనం రెవరెండ్ ఫాదర్ ఆంథనీ జోసెఫ్ ఎస్విడి ప్రొవెన్షియల్ ఎలెక్ట్ గారిని రెవరెండ్ ఫాదర్ ఏ జోసెఫ్ ఎస్విడి గారు వచ్చి సత్కరిస్తూ ఉంటారు. రాబోతున్న ఫాదర్ని చెప్పళ్ళు కొడుతూ ప్రొవెన్షియల్గా ఎలెక్ట్ అయి మన కోసం పని చేయబోతున్నారు. వి వెల్కమ్ యూ ఫాదర్, వి ఆల్ ద వి విష్ యూ ఆల్ ద బెస్ట్, మే గాడ్ బ్లెస్ యూ అండ్ యూజ్ యూ మైటిలీ. మరి ఈరోజు ఈ స్థలంలో కూర్చున్నామంటే ఒక వ్యక్తిని గుర్తు చేసుకోవాలని ఇప్పుడే ఫాదర్ జేసు గారు మనకు చెప్పారు. ఆ వ్యక్తి ఎవరో కాదు, మిస్టర్ యూజీ రెడ్డి గారు, మరి మావయ్యని ప్రత్యేకించి ఆర్చ్ బిషప్ గారు మనందరి తరఫున మావయ్యని మరి బొక్కేతోటి అదేవిధంగా షాల్ తోటి సత్కరించాలని మనవి చేస్తున్నాం. మనందరి తరఫున మరి బిషప్ గారు వచ్చి మరి యూజీ రెడ్డి గారిని సత్కరిస్తుండగా చప్పట్లు కొడుతూ, యాజ్ బిషప్, అవర్ బిషప్ ఇస్ ఆనరింగ్ మిస్టర్ యూజీ రెడ్డి, గట్టిగా చప్పట్లు కొడదాం. సర్వీసెస్
in Andhra, especially in the field of education. Ento mandiki divinakaranga maaru education tho paadu aathmeekanga kuda aneka mandi devalaleki sahayam chesina oka manchi vyaktini mana madhyalo unnamu. దేవుడు అబిడ్డను దీవించి ఆశీర్వదించి కాపాడును గాక. నౌ రెవరెండ్ ఫాదర్ ఆనంద్ ప్రొవిన్షియల్ ట్రెజరర్ గారిని రెవరెండ్ ఫాదర్ ఆంటోనీ జోసెఫ్ సత్కరించాలని మనవి చేస్తున్నాం. ఫాదర్ గారు అక్కడ ఫాదర్స్ అందరికీ అన్ని పనులు మరి ఏర్పాటు చేస్తున్నారు కావున ఆ షాల్ని ఫాదర్ జేసు గారికి అందించి దాన్ని అందించాలని మనవి చేస్తూ ఉన్నాం. జోసెఫ్ అంటని గారు దయచేసి దాన్ని ఎలెక్టెడ్ ప్రొవిన్షియల్ విల్ గివ్ టు ద ప్రెసెంట్ ప్రొవిన్షియల్ అండ్ విల్ గో టు ద ప్రొక్రియేటర్. సో 3-in-1 ప్లీజ్ గివ్ అ మైటీ క్లాప్ టు గాడ్. వి కంగ్రాచులేట్ బోత్ ఆఫ్ యూ ఫాదర్ ఫర్ ఆల్ యూర్ ఎఫర్ట్స్ అలాంగ్ విత్ యర్ కౌన్సిల్ మెంబర్స్. థ్యాంక్ యూ. Now we honor Reverend Father Bala, Parish Priest Mahendra Hills gar, amari garni Rajareddy gar brother ochi satkarinchavalsiniga manavi chestunnamu. Mari munduga punadini punadi sir gattiga punadi undalani. So kabatti punadi rai kadilostundi andaram cheppalu kodadama. Ade vidhamuga ee shawl istunnappudu రాజారెడ్డి బ్రదర్ సత్కరిస్తుండగా వి ఆల్సో రిమెంబర్ ఫాదర్ రెవరెండ్ ఫాదర్ క్రీస్తు గారు, ఫాదర్ చెర్రీ ఫాదర్, బికాస్ దే ఆర్ ఆల్సో వన్ ఆఫ్ ద ఫౌండర్స్ హియర్ ఫర్ ద మర్సీ సెంటర్. ఎస్పెషల్లీ వాళ్ళ ముగ్గురికి గట్టిగా చప్పట్లు కొట్టండి. ఎవరు మన మధ్యలో లేకున్నా ఫాదర్ క్రీస్తు, ఫాదర్ చెర్రీ, ఫాదర్ బాలా, థ్యాంక్ యూ వెరీ మచ్ ఫాదర్ ఫర్ ఆల్ యువర్ ప్రేయర్స్ అండ్ సపోర్ట్. నౌ వి హానర్ మిస్టర్ ఇన్నారెడ్డి ఇంజనీర్ గారిని సత్కరించవలసిందిగా మరి పైకి రావాల్సిందిగా మనవి చేస్తున్నాము. రెవరెండ్ ఫాదర్ ఏసు గారు, మరి ఆ ఇన్నారెడ్డి గారి మరి ఇంజనీర్ని మనము సత్కరిస్తాము. ఎంతగానో కష్టపడినటువంటి మరి ప్రతి ఒక్కరిని కూడా కష్టపడిన వారిని మనం గౌరవించినప్పుడు, అదేవిధంగా వ్యవచర్ రిక్వెస్ట్ చిన్నపరెడ్డి గారు, చిన్నపరెడ్డి గారు ప్రత్యేకంగా ప్రతి విషయంలో నిలబడి ఒక్కొక్క విషయాన్ని చూసుకున్న చిన్నపరెడ్డిని గారిని కూడా ముందుకు రమ్మని మనం చెప్పండి. ఇంజనీర్ గారికి, వారి తమ్ముడు చిన్నపరెడ్డి గారికి ఇద్దరికి గట్టిగా చప్పట్లు కొడతాం. చిన్నపరెడ్డి గారు కూడా ఎక్కడ ఉన్నా దయచేసి ముందుకు రావాలని మనవి చేస్తున్నాం. అండ్ ఇట్స్ మై జాయ్ to say the final word before we all move for fathers go. I would like to thank the fathers first, along with the archbishop, all the fathers. I have seen all the fathers almost 2 hours. They are waiting till now. They have waited, and it encourages me, Father Joseph, and all the team here. Thank you so much, my archbishop. This is my third prayer hall opening, Jeevadhara Divine Center, Rampur and Karunapuram Holy Land, and now this prayer hall. Bishop has not been my bishop, my daddy and my brother in every way. So thank you, my lordship, for all your encouragement through which 3 prayer halls we could have today in Andhra Pradesh. And we thank all the fathers, and I would like to specially ask our lordship archbishop to honor Father Selvam, who is the person for long dream of mine, who could fulfill by producing, recording, editing, sitting with the patients and bringing all these possible things. The first ever VCD is brought by the Arnold Communication. Arnold Communication means our founder's name. So give a mighty clap to Father Selvam, and our bishop, archbishop, will be honored Father Selvam with that. As Archbishop is honoring, I cannot forget Mr. Vijay Reddy, who has been always helpful as my brother, who is close to me here, St. Joseph School. Mr. Vijay Reddy, for all the way they have helped us for all these days, we thank. So once again, the last but not the least, all of you, if you are not present here,
దీస్ థింగ్స్ వుడ్ నాట్ బి పాసిబుల్. మీరందరూ ఇక్కడికి రాకపోతే ఈరోజు ఇది జరిగేది కాదు. మీకు తెలుసు, ఒక్క కరపత్రిక కూడా దీనికోసం ప్రింట్ చేయలేదు. నాట్ ఈవెన్ వన్ పాంప్లెట్ వాస్ ప్రింటెడ్ ఫర్ దిస్. దిస్ షోస్ యువర్ జనరాసిటీ. ఐ వుడ్ లైక్ టు షేర్ ద గుడ్ న్యూస్. వి ఆర్ గోయింగ్ టు హ్యావ్ ఎ మెగా డివైన్ మర్సీ ఫీస్ట్ డే ఇన్ దట్ గ్రౌండ్, ఇన్ ద స్కూల్ గ్రౌండ్స్ ఆల్ ఓవర్ ఆంధ్ర అండ్ తెలంగాణ. వి ఆర్ గోయింగ్ టు పబ్లిష్ దిస్ పర్టికులర్ థింగ్. సో మే 3వ తారీఖున మెగా దైవ కారుణ్య పండుగ ఆ గ్రౌండ్లో జరగనని శుభవార్తను మీ అందరికీ తెలియజేస్తున్నాం. దట్స్ వై వీ హ్యాడ్ అ స్మాల్ స్కేల్ సెలబ్రేషన్ అట్ దిస్ మోమెంట్ అండ్ దట్ ఈస్ ఆన్ ఫస్ట్ సాటర్డే ఆఫ్ మే. సో వన్స్ అగైన్ అవర్ లార్డ్ షిప్ అండ్ ఆల్ ద ఫాదర్స్ అండ్ ఆల్ ద పీపుల్, ఐ జాయిన్ మై హ్యాండ్స్ యాజ్ అ రెవరెన్స్ బిఫోర్ ఆల్ ఆఫ్ యూ ఫర్ బీయింగ్ విత్ అస్ అండ్ ఎన్కరేజింగ్ అస్. గాడ్ బ్లెస్ యూ అండ్ వీ విల్ కంటిన్యూ ద ప్రోగ్రామ్. థ్యాంక్ యూ మై లార్డ్ షిప్. నలో ఆనందం నకున్న సంతోషం నా జీవన ఆధారం నీవే కదా. నలో ఆనందం నకున్న సంతోషం